Angkor Wat 的查埔囡仔，思考素養帶頭的台語教育。最近一條新聞講，一个康波迪亞 Angkor Wat 佇賣紀念品的查埔囡仔，會曉用足輪轉的十幾國的話，鼓舞去遐耍的人買伊的物件。我看著新聞的影片，實在有夠佩服的。因為伊毋是硬背，是真正用人客話對談，有感情、有思考的。伊穿一領舊舊的衫，看起來是散食人囝，無怪著出來販賣。伊若變色的桌燈仝款，若行若共人客推銷伊的物件，眼神足有自信。適當時，人客刁工講一句法語試探伊，伊無佇驚，人客直共出題，伊煞佇講無仝國的語言，袂輸佇揼喙鼓，華語、英語、法語、廣東話、日語、韓國話、泰國話、德語、西班牙語、馬來語佮菲律賓語，我算算咧，加上在地卡門，攏總有12種語言，攏考伊袂倒，可見一個囡仔人的語言能力有偌強。網路頂有人講有夠厲害，受我一拜，根本就是上快速的翻譯機，巧甲予人足毋甘，愛共分來飼，來幫助伊讀冊。嘛有人講，環境所逼，才會變遮強。咱的囡仔傷好食睏，我嘛有仝款的感覺。毋過有加想著一寡關係台語的代誌。𪜶哪會無學著台語？敢是台灣傷細國，佇國際頂無人要伊？定定聽著足濟人去 Angkor Wat 耍，敢講台灣人去到世界各地方，無半下仔欲講台語。人講家己的語言家己救，向望台灣人去到佗位攏毋通歹勢，愛慣勢共母語講出喙，有講才有機會予人了解咱的語言，毋通藏起來，抑是共咱台語的田園放佇拍荒。特別是做人老師、爸母、阿公、阿嬤的，若有機會，愛足有自信，足歡喜來共學習能力長旺的囡仔講台語。人講家庭是一切的根本，社會是問題的呈現。學校拄好佇中央，學校會當補家庭做無夠的，會當傳囡仔日後佇社會用會著的。6歲、12歲進前的囡仔，若海綿仔咧，是學語言的好時機，教啥就有啥，教偌濟就學偌濟。美國的語言學者 Noam Chomsky 講，所有的囡仔攏有足強的學習語言的能力，會當佇拄開始彼幾冬用上緊的速度吸收幾若種語言。咱台灣的家庭較無佇教台語。好食睏的囡仔嘛，毋知二三十歲的時，台語佇工課上的重要，所以無人會主動學習台語。社區的家長嘛看無遠，無了解加學一个語言，加一粒頭殼，加一種紮會走的能力，加一支拍開世界、行入國際的鎖匙。學本土語言是對土地的認同，對無仝族群的尊重佮欣賞，嘛會當增加能力、機會佮生活趣味。等到囡仔二十幾歲，大學畢業欲揣頭路的時，人來才專題，死背硬背會袂赴市。重素養的12年國民教育，無佇囡仔6歲進前讀的幼兒園奠根，閃過學台語的好時機，實在誠拍算。小學階段一禮拜有一節課，無魚蝦嘛好，只是厭去啦，毋知啥計畫，無對國中延伸。小學學的尾仔，攏還轉去予老師啊。未來是多元化、非典型的世界，只要是好的，無違反法律的，咱人毋通畫圓箍仔關家己。新時代愛有多元開放的認知、習慣佮能力。咱若真正愛台灣，真正為台灣囡仔想，欲予𪜶國際化，教華語好，教英語好，教本土語言嘛攏好。有認同，才有自動自發；有尊重，才有溝通互動；有欣賞，才有社會參與合作共好。可見，認同、尊重、欣賞是本土語言上根本的所在。用伊來建立12年國民教育自發互動共好的素養，嘛才有正港的幸福快樂。